นี่ทุกคน บ่าวสำรองได้นี่เนาะ แต่บ่ได้ถ่ายให้ทุกคนเบิ่งเนาะ ความถ่ายเนาะ พุ้น ทางสาวตูนเพิ่นเกลี่ยเพิ่นเห็นอยู่เนาะ นี่ดอกหนึ่งเนาะ ยังบ่ได้พ่นขึ้นนะ ถ้าเป็นบริเวณที่ไฟไหม้ทุกคน เพิ่นสิดอกใหญ่ได้ ดอกเพิ่นสิประมาณส่ำโป้มือกว่าๆ พุ้นแหละทุกคนเอ้ย สองโป้มือพุ้นแหละ ดอกเพิ่นใหญ่ทุกคน นี่ ตัวนี้นี่สิเป็นเห็ดเผาะหนัง เห็ดเผาะผายนี่เนาะ นี่เห็ดเผาะผายนี่สิมีใยขาวๆ ตัวนี้เนาะ คือบ่าวสำรองอธิบายให้แหละ นี่เขาเอิ้นเห็ดเผาะผายเนาะ ส่วนเห็ดเผาะหนังนี่ คือแบบนี้เนาะ นี่ พอดีเห็นพอดีเลยนี่ทุกคน อธิบายให้ทุกคนเบิ่งเลยนี่ นี่ ความแตกต่างมันเห็นบ่ สีก็สิแตกต่างทุกคนเลย นี่ เห็ดเผาะผายเนาะ เพิ่นออกเป็นจุ่มเป็นจุ่มบ่ได้ ครับ เพิ่นออกนี่ เพิ่นสิออกต่างจากเห็ดเผาะหนังนี่จักหน่อยเนาะ เห็ดเผาะหนังกับจุ่ม ป๊าด ดอกบักใหญ่เลยเนาะ เพิ่นน้ำเซาะเพิ่นเลย เพิ่นโผล่ขึ้นมาเนาะ นี่ เป็นดอกเพอเวอร์อยู่ ไข่สี่หน่วยพุ้น โอ้ย ไข่ใหญ่เลย จักแม่นนกอิหยังเนาะ ย่านนกกระทาหั่นแหละ ทักทายสบายดียามเช้าๆ เนาะทุกคนเนาะ คือมื้อนี้ทางบ่าวสำรองกับสาวตูนได้มาโคกเนาะทุกคน ได้ออกป่าเนาะ ได้มาเลาะโคกอีกเทื่อหนึ่งเนาะ บ่ฮู้ว่าสิได้หยังเลยทุกคน ไปรอลุ้นรอชมนำกันเนาะ เพราะว่ามามื้อนี้ก็มาสองคนเนาะ ไปเบิ่งนำกันทุกคนว่าสิได้หยังแหน่ ว่าสิหาหน่อไม้เด้ทุกคนเด้อ บ่ฮู้ว่าออกแล้วหรือยังเนาะ เพราะว่าช่วงนี้ก็เขาดำนาเนาะ หลายแต่เขาดำนาเนาะ เขาดำนาบ่ทันแล้ว บางคนเขาก็บ่ทันได้มาหาเนาะ มันก็อาจสิมีแหน่ คิดว่าในความคิดเนาะ แต่บ่ฮู้ว่าสิมีหรือบ่ ก็ถ้าเบิ่งนำกันเนาะทุกคนเนาะ พุ้น สาวตูนเพิ่นเลาะเบิ่งเห็ดก่อน เลาะหาเห็ดเผาะเนาะ โอ้ เสียงนกฮ้องเนาะทุกคน เสียงนกฮ้องแซวๆ ยามมื้อเช้าเนาะ โอ้ เสียงนกกระทาบ่ เสียงนกหยังนี่แหละ นั่นดิ ฮ้องอีกแล้ว ตอนนั้นบ่าวสำรองมากับบ่าวต้นทุกคนเอ้ย เคยได้อยู่ในนี้เห็ดเผาะหนังเนาะ บ่าวสำรองสิมาเลาะเบิ่งอีก อย่าว่าเพิ่นออกเนาะ เออ นี่ได้อยู่ดอกหนึ่งทุกคนนี่ สองดอกเนาะ นี่ เพิ่นก็ยังออกอยู่เนาะ บ่าวสำรองได้สองดอกทุกคน อยู่นี่เนาะ เออ พุ้นแม่เพิ่น เห็ดแก่เนาะ เห็ดตัวแก่ละ โอ้ มันเล่น นี่ทุกคน บ่าวสำรองได้นี่เนาะ แต่บ่ได้ถ่ายให้ทุกคนเบิ่งเนาะ ความถ่ายเนาะ พุ้น ทางสาวตูนเพิ่นเกลี่ยเพิ่นเห็นอยู่เนาะ นี่ดอกหนึ่งเนาะ ยังบ่ได้พ่นขึ้น งามเลยทุกคนนี่ ป๊าด เห็ดเผาะหนังเลยนี่ เลาะให้อีกเนาะ ใช่ เออ นี่ สาวตูนเพิ่นเขี่ย เอาเสียมเขี่ยไปว่าเห็นอีกเนาะ บ่ได้เอาบ่วงถือมาอีกเนาะ บ่วง บ่ได้มีแนวมัดนะ เดี๋ยวสักหน่อยก่อน นี่ ทุกคนนี่ หากะเกิดนี่ โอ้ย ลูกเพิ่นนี่เต็มอยู่ โอ้ย มีแต่ลูก เฮาสิบ่อันเขี่ยถิ่มเนาะ เพราะว่าลูกเห็ดหลายนี่ เชื้อเห็ดหลาย ตัวโปโล ตัวบ่โปโลก็มีเนาะ สาวตูน ใช่ ป๊า นี่ น้ำเซาะเพิ่นทุกคน นี่ น้ำเซาะแล้วเพิ่นขึ้นโปโลขึ้นมาเนาะ มีแต่เห็ดเผาะหนังนี่ โอ้ย ดอกงามอีหลีทุกคนเอ้ย แต่บ่มุกเท่าบ่อนบ่าวสำรองเอาหม่องหนึ่งนี่เนาะ หม่องหนึ่งนี่ดอกใหญ่อีหลีนะ อยู่บ่อนที่เขาไฟไหม้เนาะ บ่อนเขาจูดนั่น เพิ่นสิดอกใหญ่ เฮาสิเลาะหาตามคอนไม้นี่เนาะ บริเวณคอนไม้ที่เขาจูดเนาะ บริเวณไฟไหม้แบบนี้เนาะทุกคนเนาะ แบบเขาจูดคือสินี่ เพิ่นสิมักออกนี่ เฮาต้องได้สังเกตหาดีๆ เด้อทุกคน บางเทื่อก็ต้องได้เคลียร์หาเนาะ เพิ่นบ่ทันได้พ่นขึ้นมาเด้ เนาะ เพราะว่าบางดอกเพิ่นก็พ่นแล้ว บางดอกก็บ่ทันพ่น นี่เด้ นี่ ทุกคนนี่ ตัวนี้พ่นแล้วเนาะ นี่ ดอกใหญ่อีหลีเนาะ นี่ ดอกบักใหญ่หนึ่ง โอ้โห นี่ทุกคน นี่ เห็นแล้วเนาะนี่ เดี๋ยวบ่าวสำรองสิเก็บเอาก่อนเนาะ ถ้าเป็นบริเวณที่ไฟไหม้ทุกคน เพิ่นสิดอกใหญ่ได้ ดอกเพิ่นสิประมาณส่ำโปมือกว่าๆ พู้นแหละทุกคนเอ้ย สองโปมือพู้นแหละ ดอกเพิ่นใหญ่ทุกคน ถ้าหม่องใดอันไฟไหม้เนาะ ถ้าเป็นบริเวณไฟไหม้นี่ ดอกเพิ่นใหญ่เนี่ย นี่ เห็นอีกแล้วนะ นี่ ดอกเดียวหม่องนี้ทุกคนเอ้ย เห็นอยู่บ่สาวตุ่น นี่ฮะสาวตุ่น นี่ นี่ เออ นั่นแหละ นี่ทุกคนนี่ แก่แล้วตัว เพิ่นออกอยู่พื้นคอนนี่เนาะ ใช่นี่ พี่เนี่ยพี่ ได้สองดอก สามดอกเนาะ นี่ สี่ดอก โอ้ พี่เนี่ย นี่ อยู่พื้นคอนพี่ นี่ สองดอกเนาะ สิละห้องถามสาวตุ่นเนาะ สาวตุ่นได้อยู่บ่ เฮ้ย เพิ่นบ่ปากทุกคน สงสัยเพิ่นเห็นเห็ดใหญ่ก็บ่จัก หรือว่าเพิ่นเห็นเห็ดลายบ่ ใส่สาวตุ่น ป๊า อีพ่ออีแม่เห็ดทุกคน นี่ สมาดอกใหญ่แท้นี่ ป๊า เท่านี้ นี่แน่สาวตุ่น นี่ นี่ ใช่ นี่ เห็ด เห็นแล้วบ่ เขาบ่เห็น นี่นะ เออ โอ้ย อันนี้กันเนาะ พี่ได้ข้างนี้นี่ ฮะ เออ หาในมือเจ้าได้ฮะ มือเจ้าเต็งไว้อยู่นี่ นั่นดิ เออ สาวตุ่นเพิ่นเห็นเห็ดเผาะใหญ่ทุกคน เพิ่นบ่ปากเนาะ นั่งเก็บอยู่ผู้เดียว เออ นี่ ทุกคน บ่าวสำรองก็ได้คือกัน ดอกใหญ่นี่ นี่ ดอกบักใหญ่หนึ่งเนาะ สำหรับบางคนที่บ่เคยมาหาเนาะทุกคนเนาะ บางคนก็ถามเด้อว่า โอ้ย บ่าวสำรอง จำแนกแนวใดเห็ดเผาะหนังกับเห็ดเผาะผายเนาะ บางคนก็ว่าหน่วยก็กลมๆ คือกัน ออกในดินเป็นกลมๆ แบบเดียวกันหมดเนาะ ถ้าผู้ที่เคยมาหาเนาะทุกคนเนาะ ผู้ที่เคยอันมาหาเห็ดก็สิฮู้ว่าจำแนกได้เลยว่าเห็ดเผาะหนังกับเห็ดเผาะผายนี่มันสิแตกต่างกันหลายทุกคนเอ้ย ส่วนว่าเห็ดเผาะหนังมันเป็นแนวใด เห็ดเผาะหนังบ่าวสำรองสิอธิบายแบบง่ายๆ ให้ฟังก่อนเนาะ เห็ดเผาะหนังนี่หน่วยเพิ่นสิกลมๆ เกลี้ยงๆ เนาะ บางอันก็เปรมๆ ออกเกลี้ยงๆ สิบ่มีหนวด บ่มีเขาเนาะ บ่มีใยอิหยัง ส่วนเห็ดเผาะผายนี่สิออกดอกขาวๆ จักหน่อยเนาะ ดอกขาวๆ แล้วมีใยออกตามมันบริเวณเห็ดอยู่เนาะ เวลาเพิ่นพ่นขึ้นมาแล้วเพิ่นสิเป็นใยขาวๆ เนาะ ไป บ่าวสำรองสิพาไปเบิ่งความแตกต่างระหว่างเห็ดเผาะหนังกับเห็ดเผาะผายเนาะ นี่ ตัวนี้นี่สิเป็นเห็ดเผาะหนัง เออ เห็ดเผาะผายนี่เนาะ นี่ เห็ดเผาะผายนี่สิมีใยขาวๆ ตัวนี้เนาะ คือบ่าวสำรองอธิบายให้แหละ นี่เขาเอิ้นเห็ดเผาะผายเนาะ ส่วนเห็ดเผาะหนังนี่ คือแบบนี้เนาะ นี่ พอดีเห็นพอดีเลยนี่ทุกคน อธิบายให้ทุกคนเบิ่งเลยนี่ นี่ ความแตกต่างมันเห็นบ่ สีก็สิแตกต่างทุกคนเลย นี่ บางคนถามว่าเห็ดเผาะหนัง เห็ดเผาะผายจำแนกแนวใดเนาะ นี่แหละ นี่ เห็ดเผาะหนังมันสิเป็นแนวนี้เนาะ นี่ หน่วยเกลี้ยงๆ แบบนี้ นี่ สิออกสีอัน บางอันเขาก็สิเอิ้นว่าสีเขียว สีหยังไปเนาะ เวลาเพิ่นพ่นดินขึ้นมานี่เนาะ นี่ แตกต่างกันหลาย เพิ่นสิบ่มีใย มีอันนี้คือเห็ดเผาะผายเพิ่นเนาะ ตัวเห็ดเผาะผายนี่มีใยเนาะ ใยขาวๆ เวลาเพิ่นออกนี่ เลี้ยวหาก็สิเห็นโลดดอก เป็นใยอยู่เนาะ นี่ คือแบบนี้เห็ดเผาะหนังนี่ แตกต่างกันหลายทุกคนเอ้ย เลี้ยวเบิ่งก็ฮู้โลดเนาะ บ่ต้องอธิบายหยังหลายสำหรับผู้ที่เคยหาเนาะ ผู้ที่บ่เคยหาก็แม่นอยู่ เพิ่นถามก็เพิ่นบ่ฮู้เนาะ มีแต่ดอกบักใหญ่บักใหญ่เนาะ สกุล โอ้ ใหญ่คักเอ้ย ป้า เพิ่นไปจุ่มบัดเห็ดเผาะหนังนะ คือบ่จุ่มจั่งซี้เนาะ ตัวอันมันแซ่บเด้อ อันนี้ก็แซ่บ เฮาว่า นี่ อย่าซ้ำทุกคนเอ้ย ดอกใหญ่เนาะ ถ้าบริเวณนี้ก็ออก พอได้เก็บอยู่ทุกคนเอ้ย นี่แหละเนาะ นี่ โอ้ ดอกบักใหญ่หนึ่งทุกคนเอ้ย นี่ เห็ดเผาะหนังเนาะ ตัวนี้เนาะ คันแบบนี้ให้เห็ดเผาะผายเนาะ นี่ ขนปุยๆ แบบนี้แหละ บ่าวสำรองเว้าเนาะ นี่ เพิ่นสิเป็นขนปุยๆ อยู่ แตกต่างจากเห็ดเผาะหนังเด้ ดอกเพิ่นสิใหญ่เด้จักหน่อยเนาะ ป๊าดโธ่ มันก็คือกันเนาะ ความใหญ่ความน้อยนี่ บ่อนใหญ่ก็ใหญ่ ตัวน้อยก็น้อยคือกันเนาะ นี่ทุกคน นี่ เห็ดเผาะผายเนาะ เพิ่นออกไปจุ่มไปจุ่มบ่ได้ ครับ เพิ่นออกนี่ สิออกต่างจากเห็ดเผาะหนังเด้จักหน่อยเนาะ เห็ดเผาะหนังก็จุ่มคือกัน ถ้าแบบไปพ้อ บ่าวสำรองพ้ออยู่บ่อนจุ่มก็มีเนาะ หาสุดก่อนนะ ตอนมาหากับบ่าวต้นเพิ่นนั้น เพิ่นออกจุ่มๆ เนี่ย ล่าสุดฝนหึมๆ มาอยู่เนาะ สิห้ามบ่าวสำรองกับสาวตูนละบาดนี้ ทุกคน นี่ เพิ่นออกตามบริเวณน้ำไหลนี่เนาะ น้ำไหลแบบมันค่อยลงมาจักหน่อยเนาะ น้ำเซาะ แล้วสิเห็นหน่วยดอกเพิ่นเลยนี่ นี่ ดอกใหญ่อยู่เด้อทุกคนเอ้ย หั่น บ่าวสำรองเอาเลยเด้อเมื่อกี้นี่อยู่หั่น สาวตูนมาก็เห็นอีกเนาะ หลายดอกอยู่เด้อ เห็ดเผาะหนังนะ ดอกใหญ่ ดอกใหญ่ ดอกใหญ่อีหลีลอนี่ ปอเพิ่น พอดี 2 นิ้วเนาะ 2 นิ้วกว่าๆ เพิ่นว่ายังเหลืออยู่เนาะ นี่ค่อยได้นี่ นี่นะทุกคน นี่เนาะ นี่ อันไหนเนาะ ไอ้คักอีหลีลอเนาะ น้ำที่เพิ่นโตนลงมาตามมันเวลาฝนตกน้ำไหลเนาะ เพิ่นเซาะ เพิ่นอันนี้เป็นหนองอยู่นี่เนาะ ใสคักอีหลีทุกคนเอ้ย คันผู้ที่บ่ได้ถือน้ำมากินนี่ก็ เวลาหิวน้ำนี่ก็กินได้ทุกคน แต่บ่าวสำรองถือมาอยู่เนาะ บ่ได้เอาเนาะ ดอกบักใหญ่เลยเนาะ เพิ่นน้ำเซาะเพิ่นเลย เพิ่นโผล่ขึ้นมาเนาะ นี่ เป็นดอกเพอเวอร์เอ้ยอยู่ ดอกหนึ่ง ดอกนี้เพิ่นสิเริ่มอันนี้แล้วเนาะ เพิ่นเน่าแล้ว โอ๊ย เสียดายเด้ ว้าย บ่าวสำรองจะตื่นทุกคน มาเก็บใบตองสิไปปูบ่อนกินข้าวเนาะ นกเพิ่นบินออกนี่ ป้า จักแม่นนกอิหยังเสียงแวกแวกแวก สงสัยสิแม่นนกฮ้องมื้อเช้านี่ทุกคน เพิ่นห่วงฮังอยู่นี่เนาะ ทุกคน นี่บ่าวสำรองเห็น นี่ไข่ นี่ เพิ่นมีไข่เลยทุกคนนี่ สี่หน่วย ไข่สี่หน่วยพุ้น โอ้ย ไข่ใหญ่อีหลี จักแม่นนกอิหยังเนาะ ย่านนกกระทาหั่นแหละ เสียงฮ้องแกวกแกวกไปเนาะ ตัวนี้เป็นลำอิหยังก็สาวตูนนี่ ลำกระบุก สาวตูนว่าเพิ่นว่ากินได้เนาะ เพิ่นสิเอามาแกงให้บ่าวสำรองกิน จักสิแม่นบ่แม่นเนาะ ตั๋วผัวก็บ่จัก เนาะ เพิ่นเตรียมพาข้าวอยู่ น้ำห้วยก็มีบ่พากันล้าง ยุงกินเพิ่นหน้าผากเจ็บโป๊ะ หิวข้าวแฮง มา มาทุกคน กินข้าวปลาเนาะ บ่ได้หยังมื้อนี้ ของกิน กินจ้ำแจ่วเนาะ กับหมากแตง หนึ่งแจ่ว ข้อยเพิ่นมัวแต่เลี้ยวเข้าไปเตาะ จักกะสนอมันสิมา บ่จักเนาะ บ่ว่าดอกของอยู่เนี่ย หมอเขาไปหาหน่อไม้ อ๋อ โต เขาจนอยากเต็มติ๊บอันนี้เนาะ จนอยากเบิดทุกคนเลย กินข้าวกับ กินข้าวกับแจ่วสิได้ คันอยู่เฮือนนี่บ่ได้แซ่บเลยทุกคน กินอยู่เฮือนนี่โว้ย บ่อยากสายตามองพู้นแหล้ว อันจ้ำแจ่วนี่ จักผู้ใดได้สายเข้าป่าคือกันเนาะ สิมีความรู้สึกแบบเดียวกับบ่าวสำรองบ่ เวลามาป่านี่เนาะทุกคน กินข้าวนี่ สิกินกับแจ่วหรือกินกับหยังก็แซ่บทุกคนเอ้ย นี่คือบ่าวสำรองกินมื้อนี้แหละนี่ กินข้าวกับแจ่วซื่อนี่ จ้ำแจ่วนี่ ข้าวเกือบหมดติ๊บหนึ่งพู้น แซ่บนะ มากินข้าวป่านี่รู้สึกว่าแซ่บทุกคนเอ้ย คันอยู่เฮือนนี่ว้าย ไปจ้ำแจ่วนี่ก็สองสามคำนี่ก็โงยหนีทางใหม่เลยเนาะ แต่สำหรับกินข้าว อันกินกับอันแจ่วก็แซ่บ กินข้าวในป่านี่เนาะ โอ้ย อิ่มแล้วบัดนี้ ทุกคน สตูนเพิ่นได้แล้วเนาะ โอ้ย ยังบ่ทันโดน นี่ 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 ไข่ตัวนี้ไข่ใหม่ ยังเป็นเม็ดขาวอยู่ ไป เมือทุกคนเอ้ย บัดนี้ เมื่อยแล้ว ตอนนี้ก็เวลาก็ 11 โมงกว่าๆ แล้วทุกคนเอ้ย โอ้ย หอนเฮือนเลยทุกคนเอ้ย เมื่อยเด้อ มาเด้อกินหว่าน กินหว่านกับสตูน หว่านหมากแตงเนาะ ไปแช่เย็นจนแข็งหมดละ